హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలంగాణ రుచులు బై సరిత ఛానల్. ఇవాళ నేను స్ప్రింగ్ రోల్స్ చేయబోతున్నాను. స్ప్రింగ్ రోల్స్కి కావాల్సిన పదార్థాలు తయారు చేసే విధానం ఇప్పుడు చూద్దాం. మైదా పిండి 1 కప్పు, కార్న్ఫ్లోర్ 1 కప్పు, సేమ్ సమానం తీసుకోవాలి. మైదా పిండి ఎంత తీసుకుంటే కార్న్ఫ్లోర్ కూడా అంతే తీసుకోవాలి. స్ప్రింగ్ ఆనియన్స్, క్యారెట్, బీనీస్, చిల్లీస్, అల్లం వెల్లుల్లి, 1 ఎగ్, బాయిల్ చేసి పెట్టుకున్న చికెన్, సోయా సాస్, మిరియాల పొడి. ఇది తెల్ల ఆవాలు దంచి పెట్టుకున్న పొడి. తెల్ల ఆవాలు లేకపోయినా మామూలు ఆవాల పొడి కూడా వేసుకోవచ్చు. ఇది టమాటా సాస్, ketchup. ఇప్పుడు మైదా పిండి వేసుకోవాలి దీంట్లో. మైదా పిండికి తగ్గట్టు కార్న్ఫ్లోర్ సేమ్ సమానం తీసుకోవాలి. కొంచెం ఉప్పు వేసుకోవాలి, కొంచెం టేస్ట్కి తగ్గట్టు ఉప్పు. టేస్ట్ డైరెక్ట్గా ఎగ్ వేయొద్దు, ఎగ్ వేస్తే కలవదు. పిండిలో ఎగ్ వేసి కలపొద్దు, డైరెక్ట్గా బీట్ చేసుకోవాలి ఎగ్ని. బీట్ చేసుకున్నాక ఈ పిండిలో కలిపేసుకోవాలి. ఇప్పుడు బాగా కలుపుకోవాలి. దాంట్లో కొంచెం ఎగ్ మంచిగా పిండిలో కలిసినాక వాటర్ పోసుకోవాలి, లేకుంటే కలవదు, అంత టేస్ట్ మంచిగా రాదు, స్మూత్గా రాదు. ఇప్పుడు వాటర్తో మిక్స్ చేసుకోవాలి. మనం దోశ బ్యాటర్ ఎట్లుంటుంది అలానే కలుపుకోవాలి సేమ్. ఉండలు కట్టకుండా మంచి స్మూత్ కలుపుకుంటే ఇలా కలుపుకోవాలి. ఇట్లా దోశ బ్యాటర్ అయ్యేటట్టు చేసుకొని పక్కకు పెట్టుకోవాలి. 10 మినిట్స్ రెస్ట్. స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టుకోవాలి. ఇప్పుడు ప్యాన్లో ఆయిల్ వేసుకోవాలి. కొంచెం ఆయిల్ వేసుకొని ఆయిల్ వేడవగానే ఇందాక మనం కట్ చేసి పెట్టుకున్న అల్లం వెల్లుల్లి వేసుకోవాలి. ఇవి వేయగానే
బీనీస్, క్యారెట్, మరీ ఎక్కువ ఉడకబెట్టుకోవద్దు, మామూలుగా ఉడకబెట్టుకుంటే అయిపోతుంది. ఎక్కువ ఉడికితే కూడా బాగుంటుంది. కొంచెం చిల్లీ, ఇప్పుడు స్ప్రింగ్ ఆనియన్స్ వేసుకోవాలి. అలాగే చికెన్ పెట్టుకున్నాం కదా, చికెన్ కూడా వేసుకోవాలి. ఈ కర్రీ ఇలా ఇవాళ చేసి పెట్టుకొని ఒక 2 days ఫ్రిడ్జ్లో చేసుకొని ఎప్పుడన్నా స్ప్రింగ్ రోల్స్ చేయడానికి ఈజీగా ఉంటుంది. బ్యాటర్ కలుపుకొని ఈజీగా చేసుకోవచ్చు. ఇందులో ఇప్పుడు మిరియాల పొడి, టమాటా ketchup, సోయా సాస్, నేను 1 spoon వేసాను. ఇప్పుడు కొంచెమే సాల్ట్ వేసుకున్నాను. సోయా సాస్లో ఆల్రెడీ సాల్ట్ ఉంటుంది. ఆల్రెడీ మనం బ్యాటర్లో కూడా సాల్ట్ వేసాము, అందుకే లైట్గా కొంచెం సాల్ట్ వేస్తున్నాను. చూసి వేసుకోవాలి. చిల్లీ సాస్ కూడా వేసుకోవచ్చు. నేను చిల్లీస్ వేసానని చిల్లీ సాస్ వేస్తలేను. అంతే, ఈ బ్యాటర్ కంప్లీట్ అయింది. ఇప్పుడు మనం దోశ బ్యాటర్ చేసుకున్నాం కదా, దోశ వేసి చూపిస్తాం. ఇంకా నూనె ఇప్పుడు దోశ వేసుకోవాలి. దీనికి పల్సగా ఉండాలి దోశ బ్యాటర్. నాన్ స్టిక్ అయితే బాగా వస్తుంది. దోశలాగా వేసుకోవాలి. మరీ ఎక్కువ ఉడకనియద్దు, పైన పచ్చిగానే ఉండనివ్వాలి.
ఎక్కువ ఒకటే సైడ్ ఉడకాలి. ఇప్పుడు దీన్ని తీసి ఇట్లా దీని మీద వేసుకోవాలి. వెంబటే దీని మీద పొడిపిండి వేసుకోవాలి. లేకుంటే మళ్ళీ ఇంకో వేస్తాం కదా, అది మాడిపోతుంది, అంటుకపోతుంది. అంటుకోకుండా బ్యాటర్కి ఇంకొక దోశ చూపిస్తాను మీకు. సేమ్ యాజ్ ఇట్ ఈస్ దోశలాగానే వేయాలి, కొంచెం పలుసగా ఉండాలి. పలుసగా ఉండాలి. రెండు సైడ్లు కాల్చనియొద్దు. ఇటు ఓన్లీ కొంచెం ఉడికిగానే తీసేసి చేసుకోవాలి. దీంట్లో అంది ఈ స్టఫింగ్కి ఇది మిడిల్లో వేసుకోవాలి. ఇలా స్టఫింగ్ మిడిల్లో వేసుకొని సైడ్ నుంచి ఇట్లా ఫోల్డ్ చేసుకోవాలి. ఈ బ్యాటర్ మనం కలిపెట్టుకున్న బ్యాటర్ని ఇట్లా పక్కలోకి పెట్టుకొని ఉంటుంది కదా, ఇట్లా స్టవ్ ఇట్లా స్టఫ్ చేసుకొని పెట్టుకోవాలి. ఇట్లా స్టఫ్ చేసుకున్నాక దీన్ని డీప్ ఫ్రై చేయాలి. ఆయిల్ డీప్ ఫ్రైకి వేడి చేసి పెట్టుకున్నాను. బాగా వేడి అవ్వాలి. ఆయిల్ వేడైనాక దాంట్లో వేసేసి డీప్ ఫ్రై చేసుకోవాలి. వెంబట వేయంగానే కలపొద్దు, మెల్లగా కలపాలి. ఇలా డీప్ ఫ్రై చేసుకొని ఆయిల్ బాగా వేడి ఉండాలి. ఆయిల్ వేడి అయినాక సిమ్లో పెట్టి కొంచెం పెట్టుకోవాలి, లేదంటే
మాడిపోతుంది, లోపల పైన మాడినట్టు అయిపోతుంది, కలర్ కాదు. ఇలా బబుల్స్ వస్తున్నాయి కదా, బబుల్స్ తగ్గితే ఉడికినట్టు, ఫ్రై అయినట్టు. చూసారు కదా ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. ఈ రెసిపీ మీ ఇంట్లో ట్రై చేసి ఎలా వచ్చిందో కామెంట్స్లో తెలపడం మర్చిపోవద్దు.